비가 쏟아지는 서울의 밤. 한서진은 창가에 기대어 서 있었다. 창밖으로 쏟아지는 빗줄기는 그녀의 마음을 더욱 무겁게 짓눌렀다. 서진아, 왜 그래? 또 혼자서 울고 있니? 문득 들려오는 목소리에 그녀는 고개를 돌렸다. 한채영이었다. 채영은 서진의 오랜 친구이자 직장에서의 동료. 그녀의 눈빛은 언제나처럼 따뜻했지만 오늘은 그 안에 숨겨진 슬픔이 스며 있었다. 서진은 입술을 깨물었다. 채영아, 나 결혼할 거야. 엄마가 정해준 사람하고. 그 말은 창밖의 비처럼 서진의 가슴을 후벼 팠다. 채영의 얼굴이 창백해졌다. 뭐? 서진아, 그게 무슨 소리야? 너는 항상 자유롭다고, 내 인생을 내가 살겠다고 했잖아. 채영의 목소리가 떨렸다. 서진은 눈물을 삼키며 고개를 저었다. 현실이야, 채영아. 우리 집안은 그런 거 없어. 아빠의 사업, 엄마의 기대. 나 혼자서 다 짊어질 수 없어. 그 순간 채영은 서진의 손을 잡았다. 차가운 손끝이 닿자 서진의 가슴이 뜨거워졌다. 그럼 휴가 가자. 제주도로. 마지막으로 우리 둘이서 자유롭게 지내자. 제발. 서진아. 채영의 눈에 맺힌 눈물이 서진의 결심을 흔들었다. 서진은 고개를 끄덕였다. 그래. 가자. 그것이 시작이었다. 서울의 빽빽한 아파트 숲을 벗어나 제주의 푸른 바다로 향하는 비행기 안에서 서진은 채영의 어깨에 기대었다. 창밖으로 쓰러지는 구름은 그녀들의 미래처럼 불확실했다. 제주에 도착한 첫째 날, 그들은 렌터카를 타고 해변으로 달렸다. 제주의 바람은 서울의 습한 공기와 달리 상쾌했다. 채영은 운전대를 잡고 노래를 흥얼거렸다. 서진아, 이 노래 들어봤어? 바다를 건너라는 곡이야. 제주에서만 들을 수 있는 민요풍이래. 서진은 웃었다. 오랜만에 느껴보는 자유로움이었다. 그들은 협재해수욕장에 도착해 모래사장을 걸었다. 발밑에 모래가 부드럽게 스며들었고 파도 소리가 마음을 씻어주었다. 여기서 살면 좋을 텐데. 채영이 중얼거렸다. 서진은 그녀를 보며 속으로 생각했다. 채영아, 너와 함께라면 어디든. 하지만 그 생각을 입 밖으로 내지 못했다. 저녁이 되자 그들은 전통 한식당으로 향했다. 제주의 흑돼지 구이를 먹으며 소주 한 잔을 기울였다. 서진아, 결혼. 정말로 내가 원하는 거야? 채영의 질문에 서진은 숟가락을 내려놓았다. 모르겠어. 그냥 피곤해. 매일 회사에서 일하고 집에 가면 엄마의 잔소리. 나 같은 애가 사랑을 꿈꿀 여유가 없어. 채영은 서진의 손을 덮었다. 너는 충분히 사랑받을 자격이 있어. 나처럼. 그 말에 서진의 가슴이 철렁 내려앉았다. 채영의 눈빛은 단순한 우정이 아니었다. 제주의 밤바다는 그들의 비밀을 삼킬 듯 고요했다. 다음 날 아침, 그들은 성산일 출봉으로 올랐다. 새벽에 등산로를 오르며 채영은 서진의 손을 잡아주었다. 조심해, 미끄러워. 그 손의 온기가 서진을 안정시켰다. 정상에서 본 일출은 장관이었다. 붉은 태양이 바다 위로 떠오르며 제주의 녹색 들판을 물들였다. 서진은 그 광경에 압도되어 눈물을 흘렸다. 채영아, 고마워. 이 순간 내가 살아있다는 걸 느껴. 채영은 서진을 안아주었다. 가벼운 포옹이었지만 서진의 마음속에 불꽃이 피어났다. 이게 사랑인가? 그날 오후 그들은 제주의 카페에서 시간을 보냈다. 채영은 커피를 마시며 자신의 이야기를 꺼냈다. 나도 비슷했어. 대학 때 좋아했던 사람이 있었어. 여자였어. 하지만 가족에게 말할 수 없었지? 한국에서 우리는 항상 숨겨야 하잖아. 서진은 놀라서 컵을 쥔 손이 떨렸다. 채영아. 너도. 채영은 고개를 끄덕였다. 그래. 그래서 너를 더 아끼게 된 거야?
너처럼 솔직하고 강한 사람이 이 그 대화는 그들의 관계를 한 걸음 더 가까이 이끌었다. 제주의 바람이 창문을 통해 스며들며 그들의 속마음을 어루만져 주었다. 휴가 사흘째, 그들은 제주의 오름을 돌며 산책했다. 새별오름의 초원에서 채영은 꽃을 꺾어 서진의 머리에 꽂아주었다. 예뻐, 서진아. 제주의 꽃처럼 서진은 얼굴이 붉어지며 웃었다. 채영아, 너도. 항상 나를 밝혀줘. 그들의 대화는 점점 깊어졌다. 채영은 어린 시절 이야기를 들려주었다. 부산에서 자랐어. 바다를 보며 꿈을 키웠지. 하지만 엄마는 여자는 시집가야 한다고만 했어. 나의 꿈은 항상 짓눌렸어. 서진은 공감했다. 나도 마찬가지야. 서울에서 자라서 성공만을 강요받았어. 사랑은 사치품처럼 느껴졌지. 그날 저녁, 그들은 제주의 전통 마을인 서귀포로 갔다. 올레길을 따라 걸으며 현지 할머니들의 손맛으로 만든 비빔밥을 먹었다. 이 맛, 서울에서 못 느껴. 의채영이 웃었다. 밤이 깊어지자 그들은 해변의 벤치에 앉아 별을 보았다. 제주의 하늘은 도시의 불빛 없이 맑았다. 서진은 용기를 내어 물었다. 채영아, 그 대학 때 사람. 지금도 생각해. 채영은 한참 침묵하다가 대답했다. 생각해. 하지만 이제는 너야. 서진아. 그 말은 서진의 심장을 두드렸다. 채영의 손이 서진의 뺨을 스쳤다. 부드러운 터치. 하지만 그 안에 담긴 감정은 거대했다. 다음 날, 그들은 제주의 박물관을 방문했다. 사랑의 전설이 전해지는 제주 도라르방 앞에서 사진을 찍었다. 이 도라르방처럼 우리도 서로 지켜주자의 채영의 말에 서진은 고개를 끄덕였다. 하지만 서진의 핸드폰에 엄마의 전화가 왔다. 서진아, 결혼 준비는 어떻게 됐어? 그 집안이 기다리잖아. 서진은 전화를 끊고 한숨을 쉬었다. 채영이 물었다. 괜찮아. 서진은 그냥 피곤해.라고 대답했지만 마음속에 균열이 생겼다. 휴가 중반, 그들은 제주의 온천으로 향했다. 따뜻한 물에 몸을 담그며 채영은 서진의 어깨를 주물러 주었다. 긴장 풀어. 여기서는 아무것도 신경 쓰지 마. 그 순간 서진은 채영의 눈을 보았다. 그 눈빛에 담긴 애정은 더 이상 숨길 수 없었다. 서진은 조용히 말했다. 채영아. 나 너를 좋아해. 친구 이상으로 채영의 눈이 커졌다. 서진아. 나도. 오래전부터 그들의 입술이 가까워졌다. 가벼운 키스, 제주의 증기가 그들의 감정을 감쌌다. 하지만 그 행복은 오래가지 않았다. 서진의 약혼자가 갑자기 연락이 왔다. 서진 씨, 제주에 가 계신다고? 나도 가서 만나요. 서진은 당황했다. 채영에게 말하지 않고 혼자 고민했다. 이게 실수인가? 제주의 밤은 그들의 사랑을 시험하는 듯 했다. 서진의 약혼자, 민준이 제주에 도착했다. 그는 서울에서 비행기로 날아와 호텔 로비에서 서진을 기다렸다. 서진아, 갑자기 휴가라니. 나도 같이 있고 싶었어. 그의 미소는 친절했지만 서진의 마음은 차가웠다. 채영은 멀리서 그 광경을 지켜보았다. 그녀의 가슴이 찢어지는 듯 했다. 서진아. 왜 말 안 했어? 저녁 식사에서 셋이 마주 앉았다. 민주는 제주의 해산물을 주문하며 웃었다. 채영 씨, 서진과 친한 친구라 들었어요. 잘 부탁해요. 채영은 억지로 미소 지었다. 네, 서진이는 제게 소중한 사람이에요. 그 말 속에 숨겨진 의미를 민주는 알지 못했다. 밤이 되자 서진과 채영은 해변을 걸었다. 민주는 호텔에 남아 일찍 잠들었다. 채영아, 미안해. 갑작스러워서 서진의 사과에 채영은 눈물을 글썽였다. 서진아, 이게 내 인생이야. 나 같은 건 그냥 순간의 환상일 뿐이지. 채영의 말은 서진을 아프게 했다. 아니야. 나, 민준 씨와는 아무 감정 없어.
너만이 하지만 서진의 말은 끝나지 못했다. 채영은 등을 돌리고 사라졌다. 제주의 파도가 그들의 눈물을 삼켰다. 다음 날 민주는 서진을 데리고 제주의 유명 관광지를 돌았다. 천재연폭포 앞에서 그는 반지를 꺼냈다. 서진아, 여기서 약속하자. 결혼하자. 서진은 얼어붙었다. 폭포의 물소리가 그녀의 혼란을 증폭시켰다. 민준 씨, 나 아직 준비가. 민준의 얼굴이 어두워졌다. 서진 씨, 우리 집안도 기다려. 내 부모님도 동의하셨잖아. 그 압박감에 서진은 고개를 숙였다. 채영은 멀리서 그 장면을 목격했다. 그녀의 마음은 배신감으로 물들었다. 서진아, 너는 결국 선택하지 않는구나. 그날 오후, 채영은 혼자 제주의 시장을 돌았다. 동문시장에서 제주의 귤을 사며 할머니에게 물었다. 할머니, 사랑이란 게 뭐예요? 할머니는 웃으며 말했다. 사랑은 포기하는 거란다. 제주 바다처럼 때론 거칠고 때론 고요하지만 결국 흘러가. 이채영은 그 말을 되새기며 서진에게 문자를 보냈다. 오늘 밤 해변에서 만나자. 마지막으로 서진은 민준의 눈을 피해 나왔다. 해변에서 채영은 기다리고 있었다. 서진아, 가. 내가 가야 할 길로. 채영의 목소리는 차가웠다. 서진은 울며 안겼다. 채영아, 나 모르겠어. 너 없이 어떻게 살아? 그 밤, 그들은 서로를 끌어안고 울었다. 제주의 달빛이 그들의 그림자를 길게 드리웠다. 하지만 아침이 되자 민준의 전화가 다시 울렸다. 서진아, 서울로 돌아가자. 회사 일도 있고. 서진은 선택의 기로에 섰다. 채영은 조용히 짐을 쌌다. 나 먼저 갈게. 너의 행복을 빕니다. 그 이별의 순간 서진의 마음에 균열이 깊어졌다. 배신은 아직 시작에 불과했다. 서울로 돌아온 후 서진의 삶은 더 혼란스러워졌다. 민준과의 만남이 잦아졌고 결혼 준비가 본격화되었다. 웨딩숍에서 드레스를 입어보며 서진은 거울 속 자신을 보았다. 이게 나인가? 채영과의 연락은 끊겼다. 채영은 직장에서 피했다. 서진 씨, 요즘 바쁘시죠? 축하해요. 채영의 말은 형식적이었다. 서진의 가슴이 찢어졌다. 집에 돌아오면 엄마의 잔소리가 기다렸다. 서진아, 민준 씨 집안이 부자라니 내 인생이 달라질 거야. 우리 집안의 명예도 세우는 거지. 한국의 전통적인 가족관념이 서진을 옥죄었다. 한 달 후, 서진은 용기를 내어 채영을 찾아갔다. 회사 근처 카페에서 만난 채영은 여인 모습이었다. 채영아, 나 민준 씨와 헤어졌어. 결혼 안 할 거야. 채영의 눈이 흔들렸다. 서진아, 왜? 가족이. 서진은 울며 말했다. 너 때문이야. 제주에서 느꼈어. 진짜 사랑이 뭔지. 채영은 서진을 안아주었다. 나도. 기다렸어. 그들의 재회는 달콤했다. 서울의 한강공원에서 손을 잡고 산책하며 그들은 미래를 꿈꿨다. 함께 살자. 작은 아파트에서 우리만의 삶을. 채영의 말에 서진은 행복했다. 하지만 행복은 오래가지 않았다. 서진의 어머니가 채영의 비밀을 알게 되었다. 서진아, 채영 씨가 그런 여자라니. 당장 끊어. 어머니의 분노는 폭발했다. 한국 사회의 편견이 그들의 사랑을 위협했다. 서진은 어머니와 다투었다. 엄마, 나를 사랑한다면 받아들여. 어머니는 실망한 눈빛으로 말했다. 내가 이러면 집안이 망신이야. 이채영도 가족에게서 비슷한 압력을 받았다. 채영아, 여자끼리. 정신 차려. 고조는 채영의 배신처럼 느껴지는 사건으로 터졌다. 채영이 서진의 어머니와 비밀리에 만난 사실이 드러났다. 채영아, 왜? 나를 설득하려고. 서진의 외침에 채영은 울었다. 서진아, 내가 아파할까 봐 내 엄마를 설득하려 했어. 하지만 실패했어. 그 배신은 오해였다. 하지만 서진의 마음은 상처받았다.
너도 나처럼 포기할 거야. 채영은 고개를 저었다. 아니, 싸울 거야. 우리 사랑을 위해 제주의 추억이 그들을 지탱했다. 겨울이 다가오자 서진과 채영은 다시 제주로 향했다. 이번에는 도피가 아닌 결의를 다지기 위해. 제주의 눈 쌓인 해변에서 그들은 손을 맞잡았다. 채영아, 우리 결혼하자. 법적으로는 안 되지만 우리만의 서약을. 채영은 눈물을 흘리며 고개를 끄덕였다. 그래, 영원히 함께. 그들은 제주의 신당에서 간단한 의식을 치렀다. 현지 주민 할아버지가 목격자로 서서 제주의 바다가 축복하노라라고 말했다. 한국의 전통 속에서 피어난 그들의 사랑은 소박하지만 강인했다. 서울로 돌아온 후 그들은 작은 원룸에 살기 시작했다. 직장에서의 시선은 여전했지만 서로의 지지가 그들을 버티게 했다. 서진의 어머니는 점점 마음을 열었다. 한 번은 제주 귤을 들고 찾아와 말했다. 서진아, 미안했다. 내 행복이 제일이야. 채영의 가족도 서서히 받아들였다. 채영아, 내가 웃는 게 좋아. 시간이 흘러 그들은 제주의 작은 카페를 열었다. 바다의 품이라는 이름으로 커플들이 모이는 공간이 되었다. 서진은 손님에게 말했다. 사랑은 포기하는 게 아니에요. 지키는 거죠. 채영은 서진의 손을 잡으며 웃었다. 제주의 바람처럼 그들의 사랑은 자유로웠다. 비가 그친 서울의 밤, 서진은 채영의 품에 안겨 속삭였다. 휴가 동안 함께 있으면서 내 품에서 내 영원한 사랑을 찾았어. 채영은 키스하며 대답했다. 나도, 서진아. 영원히 그들의 이야기는 한국 사회의 작은 빛이 되었다. 사랑은 결국 해방이었다.